বহুত শিক্ষিত মানুষ কিংবা বহুত টেকনিশিয়ান হাজ জানে দে মানুষে দূর গ্রেস গরি ন ফারে। আবু শামা ভাইয়েরে একটু সুযোগ দিয়ুম। আবু শামা ভাই খুব অল্প সময়ত খুব বেশি হতা হইবো এবং খুব বেশি অভিজ্ঞতা আঁরারে শেয়ার গরিবো। তো আবু শামা ভাই, অনে শুরু গরিত ফারন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তো পরিচয় দিলাম, আঁর নাম আবু। বিষয় ইয়ান অইলদে মনে গরো আঁরা বিদেশত মাঝে আছি, আঁই বর্তমানে দুবাইত আছি। মনে গরো আঁই দুবাইর কর্মজীবন শুরু গরি দে 2010 সালে, তো আইজ প্রায় 15-16 বছরর মতো অইবো। এক্কান জিনিস আঁরা 10-15 বছরর অভিজ্ঞতায় প্রবাস জীবনর মাঝে দেখিলাম আর কি। মানে যদি আঁরার ফুসল্ল বা আঁরার এলাকার ফোয়াছা যারা ভবিষ্যতে বাইরে যাইতো চার, তারা প্রথম কাজ কি গরন? যদি আঁরে স্পেসিফিক কিছু প্রশ্ন গরো, আঁই প্রথমে হইয়ুম দে কি, আঁরার এক নম্বর দুর্বলতা অইলদে ভাষা। আঁরার এক নম্বর দুর্বলতা অইলদে কি ভাষা। প্রথমে আঁই হইয়ুম দে কি, আঁরা কিয়া মিডল ইস্টত আছি, কিয়া মালয়েশিয়া, কিয়া সিঙ্গাপুর, যেই দেশত থাকক না কেন, বেগ্গুনর উগ্গা কমন ভাষা মিলাইবো অইলদে ইংলিশ। যদি আঁরা দেশে, যারা দেশত থাকলেও অন্তত পক্ষে এই ভাষাগুলোর প্রয়োজন আছে। আঁরা যেন আঁরার ছেলে মেয়ে এবং ভাই বন্ধু যারা আছে, প্রত্যেকের এলাকার মানে ছেলে মেয়ে যারা আছে, বেগ্গুনরে আঁই আঁর পয়েন্ট থেকে আঁই বেগ্গুনরে ইংলিশ ভাষা যেন শিখে, general spoken English যেন শিখি। পৃথিবীর অনে যে হনো দেশত যন কমন এই জিনিসটা অনত্তুন হাজত লাগে। মানে যদি একখান দেশত যখন, প্রথমে যখন আঁই দুবাই যাই, তখন কিন্তু এডে মনে গরো আরব দেশ। আরব দেশ অইলে কি অইবো, কিন্তু এডে তেমন আরবি ন চলে। যারা আরবির ঘরর লাই যে হাম গরে, তারার লাই শুধুমাত্র আরবি প্রযোজ্য। কিংবা বাইরে যারা হাজ গরে, এডে কমন বেগ্গুনর লাই ভাষা অইলদে ইংলিশ। হয়তোবা এই দেশত নাই যে ইন্ডিয়ানি এবং পাকিস্তানি বেশি হওয়ার কারণে হয়তোবা হাজর ক্ষেত্রে ইতারাত্তুন হেল্প লইয়েরে হিন্দি চলে। আঁরা একখান জিনিসর দি পিছে পড়ি, ইয়ান অইলদে ভাষা। সো, আঁই বেশি গরি জোর দিয়ুম যে বেগ্গুনে যেন বিদেশ যাইবার আগেদি ভাষা আনর প্রতি কি দে, গুরুত্ব দে, ভাষা শিখে। এরপরে দ্বিতীয় আরেকখান বিষয় অইলদে, আসলে আঁরা যখন বিদেশ আইস্যি, আঁরা হনো হাতর হাজ শিখি ন আই। অন্তত পক্ষে যারা আঁরা বিদেশ আইস্যি চাই, কিছু হাতর হাজ যেন শিখিত ফারি। যেমন আঁই যদি হই স্পেসিফিকলি এডে কি হাতর হাজ শিখি যন যায়। যেমন বিল্ডিং কনস্ট্রাকশনর হাজত আঁরার দেশত নাই যে একরকম বিল্ডিং অয়, এই দেশত নাই যে আরেক রকম বিল্ডিং অর হাজ, ঠিক আছে? এই দেশত নাই যে সবচাইতে আরেকটা জিনিস, যে হনো টেকনিক্যাল হাজ যদি শিখে, যেমন এসি মেকানিক, এই হাজসান মিডল ইস্ট হ, কাতার, কুয়েত, দুবাই, যে হনো দেশত হ, এবং ইভেন কি সিঙ্গাপুর, মালয়েশিয়া, যেডেই হ, এই জিনিসটার চাহিদা কিন্তু খুব বেশি এসি টেকনিশিয়ানর। তাইলে আঁরা এসি টেকনিশিয়ানর হাজসান যে হনো একখান ইয়াত্তুন ডিপ্লোমা গরিয়েরে এসির হাজ শিখন যায়, হনো টেকনিক্যাল কলেজত যেভাবে হোক, বাংলাদেশে যদি এসির হাজসান শিখে, এসি টেকনিশিয়ানর চাহিদা প্রচুর। যদি অনত্তুন যদি এসির হাজ জানা থাকিলে, তাইলে উগ্গা ভালো অ্যামাউন্ট স্যালারি পাওয়া যায়। বিল্ডিংর হাজত নাই যে, বিল্ডিংর হাজত নাই যে বহুত রকমর হাম আছে, পাইপ ফিটারর হাম আছে, টাইলসর হাম আছে, ইলেকট্রিক্যাল হাম আছে। তো যিবা যে হনো বিষয়র যদি অনত্তুন হাতর হাজ থাকে, তইলে ইবার গুরুত্ব বেশি। যদি অনে হন না, আঁই এনে লেবার হিসাবে কনস্ট্রাকশন হাজ গরিয়ুম, তইলে এই লেবারর হনো গুরুত্ব, ইবার স্যালারিও নাই, কষ্টও বেশি। অনে পাইপ ফিটারর হাজ জানন, অনে তইলে ইবার হামর গুরুত্ব আছে, ইবার স্যালারিও বেশি। অনে যদি হন এই দেশত তো মনে গরন ফায়ার সেফটির হাজ আছে, ফায়ারর উগ্গা হাম আছে, তইলে ইবা ফায়ারর হামর লাই ইবার চাহিদাও আছে, ইবার গুরুত্ব, স্যালারিও বেশি। এরকম প্রত্যেক অনেক কিছু আছে, যেমন এই দেশত নাই যে গাড়ির মেকানিক্যাল হাজ চইলত পারে, গাড়ির মেকানিক্যাল অইলে ইবারও খুব উগ্গা গুরুত্ব, মানে চাহিদা আছে, ইবার উগ্গা ভালো স্যালারি আছে। তো মূলত আঁরা যদি বিদেশ আইতাম চাই, আঁরাত্তুন দুইয়ান জিনিস আগেদি, একখান অইলদে প্রথম ভাষা শিখন, ইংলিশ ভাষা উগ্গা, দ্বিতীয় অইলদে যেহন একখান হাতর হাজ শিখন। যদি হাতর হাজও সম্ভব নয়, প্রথম আর কমিউনিকেশন গরিবার লাই ভাষা। কারণ আঁর 15-16 বছরর অভিজ্ঞতা নাই, আঁই যেদ্দুর দেখিলাম, আঁরা বাঙালি অক্কল হাজ গরিবার ইচ্ছে আছে, আগ্রহ আছে, যে হনো হাজ দিলে দ্রুত ধরি ফেলিত পারে, দ্রুত গরিত পারে। কিন্তু একখান জাগাত যাইয়েরে পিছনে পড়ি যাগই, ইয়ান অইলদে কমিউনিকেশন। আঁরাত্তু কমিউনিকেশন স্কিল ইবা নাই। আর একখান জিনিস, আঁরা জাতিগতভাবে কি জানি আঁরা হয়তোবা যে হনো জিনিস শর্টকাটে জিনিস, মানে একটু ধৈর্য ধরি ন পারি। ধৈর্য এবং যদি কমিউনিকেশন স্কিল থাকিলে এই মানুষ ইবা বহুত উঅরে যাইত পারে। আর ইয়ানর কেস এক্সাম্পল অইলদে আঁই নিজেই। আলহামদুলিল্লাহ, আঁই যে অবস্থাত আছিলাম, এই জাগাত্তুন আলহামদুলিল্লাহ বর্তমানে যে অবস্থাত আছি, বহুত শিক্ষিত মানুষ কিংবা বহুত টেকনিশিয়ান হাজ জানে দে মানুষে দূর গ্রেস গরি ন ফারে। ইয়ানল্লাই আঁই বিশ্বাস গরিয়েরে হইয়ুম দে কি ভাষা শিখন এবং যে হনো এক্কান হাতর স্কিল। আর এডে দুইবার আইবার ব্যাপারে যিয়ান প্রসেস, প্রসেস তো আসলে আঁরার দেশত নাই যে শুধুমাত্র এরকম হনো প্রসেস, সরকারিভাবে হনো প্রসেস নাই। প্রসেস অইলদে মনে গরন আঁই উগ্গা হনো কোম্পানিত্তে ভিসা লইলাম, ভিসা ফাটাইলাম, তইলে মানুষ আইয়ের। এইভাবে বেশিরভাগ লেবার। আর দুবাইর মাঝে এক্কান জিনিস কি, দুবাইর মাঝে অইলদে বেশিরভাগ অফিস, বিভিন্ন দেশর কোম্পানি অক্কল এই দেশত আইয়েরে অফিস লইয়েরে আছে। এডে যা দেখিবান বেশিরভাগই অফিস বিভিন্ন কোম্পানি, বিভিন্ন দেশর কোম্পানির অফিস। শিক্ষিত মানুষ যদি আঁরার দেশর, এই দেশর মাঝে মোটামুটি আঁর অভিজ্ঞতার মাঝে বহু অফিস ঘুরগি, বহু অফিসর মাঝে হাজ গরার সুযোগ পাইয়ি। এডে দেখিলাম দে আঁরার বাঙালি অয় দিবা নাই, একদম পিছনে সারি। এক বেশিরভাগই ইন্ডিয়ান অক্কল কিংবা কিছু পাকিস্তানি আছে, অন্যান্য দেশর আছে, ফিলিপাইনি আছে, বিভিন্ন দেশর আছে, কিন্তু আঁরার মোটামুটি বাংলাদেশর মানুষ ছাড়া অন্য দেশর মানুষ দেখা যায়। কিন্তু বাংলাদেশর মানুষ হড়ে পাওয়া যায়, হয়তোবা ক্লিনিং এর হাজত, হয়তোবা ছোটখাটো হাজত নাই, অথবা অফিস বয়, এই সমস্ত হাজত সর্বোচ্চ অইলে হনো অফিসত একজন অফিসর স্টাফ ন পাই। এই দিক দিয়ে আঁরা বহুত পিছনে আছি। এডে বেশি অপরচুনিটি থাকার পরও কিন্তু আঁরার দেশর শিক্ষিত মানুষ এই দেশত ন আইয়ে তেমন। আর আঁরার দেশর শিক্ষিত মানুষ ন আইয়ে, আর এডে আইয়েরে মনে গরো মানুষ অক্কলে যারা এক দুইজন আইস্যে, তারাও ট্রাই ন গরে দে আর উগ্গা শিক্ষিত মানুষ আনি। আর অনেক ক্ষেত্রে ওয়ে ন জানে আঁরার দেশর মানুষ কিভাবে এই দেশত মাঝে আইবে। এই দেশত আইবার বহুত রকমর, এখন তো বর্তমান টেকনোলজির যুগ, এখন বর্তমানে বহু রকম গরিয়েরে আইবার সুযোগ সুবিধা আছে, বিভিন্ন এজেন্সি আছে হায়ার গরে দে। এজেন্সির মাধ্যমে যোগাযোগ গরিয়েরে আইয়ন যায়, শিক্ষিত মানুষ যারা আছে। বর্তমানে তো আসলে কি হয়, এডে দুবাইর মাঝে বাংলাদেশর ভিসা বন্ধ। কিন্তু আইবার ওয়ে অইলদে বিভিন্ন কোম্পানির লিঙ্কডিন আছে, লিঙ্কডিনত যাইয়েরে যদি অনে নক গরন, এডে অনর সিভি ড্রপ গইল্লে, তইলে অনর স্কিল অবশ্যই লাগিব, অনত্তুন অফিসিয়ালি অনে যে হাজ গরন, অ্যাকাউন্টিং হাজ গরন বা অনে যে হনো প্রকিউরমেন্ট, যে হনো হাজ যদি অনে গরন, এই হাজত অনত্তুন যদি দেশত অভিজ্ঞতা থাকে দে অয়, মানে কোম্পানির লিঙ্কডিনত যদি অনে নক গরন, অনর সিভি ড্রপ গরিবান, সিভি ড্রপ গরিয়েরে যদি তারাত্তুন ইন্টারভিউ লইবো অনলাইনর মাধ্যমে, পছন্দ অইলে অনরে ভিসা দিবো, অনে আই যাইবান বসে যায়। অনে আইবান দে অনর জীবন ভাড়া অয় তারা আইয়ানোর পরে দি দিবো। ভিসার টিঁয়ার হতা বাদে দন, শিক্ষিত মানুষর লাগি। আর যারা আঁরা কম শিক্ষিত, অশিক্ষিত, যারা আঁরা লেবার হিসাবে এই দেশত আইতাম চাই, লেবার হিসাবে এই দেশর সরকারি কানুন অইলদে কি, হনো ভিসার টিঁয়া নাই, কোম্পানি বহন গরিবো সম্পূর্ণ কিছু। কিন্তু আসলে এই রুল ফলো ন গরে, এটা রুল ফলো ন গরে বলতে মনে গরন আঁই এগ্গো কোম্পানিত্তু ভিসা লইলাম, অনেকে আরো ধরিয়েরে মনে গরন, কোম্পানির হনো সুপারভাইজার কিংবা ফোরম্যান যে অনেকে আরো ধরিয়েরে ভিসা লইলাম, তো হইলদে কি 2000, 3000, 5000 টিঁয়া দিয়া পড়িবো। আচ্ছা, দিলাম। আঁই লইয়েরে ইবা ভিসা কি গরিলাম, আরেকজনরে দিলাম, আরেকজন আরেকজনরে লই দিই। এইভাবে আত করতে করতে ইবা বাংলাদেশত যাই, মনে গরন যিবা 1 লাখ টিঁয়া দি আইতো, মানুষ ইবা যাইয়েরে 5 লাখ টিঁয়া খরচ অয়। যারা অফিসিয়াল জব গরে, তারার টাইম ডিউরেশন কেন? হ ঘন্টা ডিউটি গরা ফরে, যারা অফিসিয়াল জব গরে? যেমন আঁই অফিসত নাই ডিউটি গরি, আঁর অফিসত নাই 9 ঘন্টা ডিউটি। অফিসর ডিউটি বলতে সেম বাংলাদেশর মতো 9 ঘন্টা ডিউটি, 1 ঘন্টা লাঞ্চ ব্রেক। ঠিক আছে, অসংখ্য ধন্যবাদ আবু শামা ভাইয়েরে, বহুত কিছু শেয়ার গরি। আসলে এই ধরনের প্রোগ্রাম অইলে আঁরা এক একজন এক একজনর অনুভূতি এবং বাস্তবিক জীবনত, প্রবাস জীবন কিভাবে হাডার এক একখান বিষয় শেয়ার গরা যায়। তো আঁই চাইয়ুম আগামীতে আঁরার প্রবাসী ভাই অক্কলরে যাতে এইল্লা প্রোগ্রাম গরিত ফারি, তইলে অন্তত বুঝিত ফারিয়ুম দে প্রবাসী ভাই হন অবস্থাত আছে, কি অবস্থাত আছে। সোশ্যাল মিডিয়াত থাকার কারণে একত্রিত নয়, কিন্তু এখন আরো প্ল্যান গরি বেগ্গুনরে কি গরা ফরিবো, একত্রিত গরা ফরিবো। হ্যাঁ, হ্যাঁ। প্ল্যান গরি একত্রিত গরি একটা প্রতিষ্ঠান গড়ি তোলার দরকার। প্রতিষ্ঠান বলতে কি বুঝায়? প্রতিষ্ঠান বলতে আঁরা পুরা গ্রামর বেগ্গুন মিলিয়েরে একটা ক্লাব গড়িত ফারি। একটা ক্লাব গড়লে এডে যদি আঁরা মনে গরন কিছু সরঞ্জাম রাখি, কিরকম স্পোর্টস, বিভিন্ন স্পোর্টসর সরঞ্জাম রাখিলাম, তো কিছু রাখিলে বেগ্গুন একখান দি আইয়েরে বইপত্র রাখিলাম, বইপত্র রাখিলাম। হ্যাঁ, লাইব্রেরির মতো কিছু বইপত্র রাখিলে, কিংবা ইয়ান যদি আঁরা এক্কান ক্লাসর মতো গইল্লে কিছু স্কিল শিখার, স্কিল বলতে কোনো ভাষা শিখো, যে কোনো কিছু। এক্স্যাক্টলি, মানে পাঠাগার অইবো, পাঠাগারর পাশাপাশি স্পোর্টসর খেলাধুলার জিনিসপত্র থাকিবো। তাইলে ব্রেন ডেভেলপর পাশাপাশি ফিজিক্যাল কন্ডিশনও বেটার অইবো। ইয়ানো বেটার অইবো। হ্যাঁ। দুনোর পাশাপাশি বইপত্র আর ফিজিক্যাল। আরেকখান আঁত্তুন হতা আইস্যে, আঁত্তুন এক্কান হতা আইস্যে। সময় আছে তো 5 মিনিট, শেষ গরো। আচ্ছা, তাড়াতাড়ি। হন্নান দে হন্নান, সিঙ্গাপুর না দে টাঙ্গাইল। টাঙ্গাইল ডিস্ট্রিক্ট, মুন্সিগঞ্জ, টাঙ্গাইল, মুন্সিগঞ্জ, কুমিল্লা, ইতারা প্রাধান্য বেশি। কিল্লাই? ইতারা মামত নিজে আইস্যে, অপরজনরে আইন্যে। মামতো ভাই, চাচতো ভাই, ফুফুতো ভাই, হালতো ভাই, প্রতিবেশী, মানে একজন আইলে লই আইস্যে। যেমন নোয়াখালী, নোয়াখালী এখন নোয়াখালী ন হয়, টানিয়েরে তারা জাপান, জাপানি হয়। তারা একজন জাপান গিয়ে, বেগ্গুন জাপান টানি টানি এরে। তো আঁরাত্তুন মহব্বত জিনিসসান হম। আঁরাত্তুন একেবারে মহব্বত জিনিসসান হম। কারণ আবু শামা বড় লোক অই যাইবোই, মামুন বড় লোক অই যাইবোই, আঁই ছোট থাকি যাইয়ুম, সুমন গরিব থাহক, আঁই এক্কান চাই। হ্যাঁ, এক্কান কিন্তু আঁরাত্তুন অনুভূতি এক্কান থাহে দে হারনে যে আঁরার দেশান, আঁরার গ্রামান সবচেয়ে আঁরার সমাজ অবহেলিত। আঁরার একতা নেই, মহব্বতটা নেই। উগ্গা মানুষ হষ্টত আছে, জানি আঁই 2007 সাল হইতে বিদেশ আইস্যি চাই। মামুন মহু, আঁরা দুইজনে হষ্ট, প্রচুর হষ্ট পাইয়্যি। মামুন মহু কে মেরে হাইয়্যি। তইলে আঁরা পরীক্ষা দিয়ানোর ফরে তো অনেকে গবিছে না আঁরারে। অনেকে আছে আত্মীয় স্বজন, প্রতিবেশী, আঁরা ছোট, আঁরা পশ্চিম পাড়াত, বিশেষ করে আঁরা পশ্চিম পাড়াত 39 জন বিদেশত আছিল, 39 জন আঁই গইন্যিলাম। হিল্লা আঁই গইন্যিলাম, মাহফিল গইত্তাম দে, এ হারনে আঁর পুরো বিবির হজন বিদেশি আঁই হইতে দিতাম। তো এ হারনে উগ্গা মানুষ যদি দুয়া দুয়া মানুষ নিলে, উগ্গা মানুষ যদি দুয়া দুয়া মানুষ নিলে, পুরো গ্রামর মাঝে 50 জন মানুষ থাইলে, তইলে হজন মানুষ নিতে পারে। ইনশাআল্লাহ, ইনশাআল্লাহ। আঁরা আশাবাদী নেক্সট টাইমে আঁরা গ্রামবাসী একজনকে অপরজনকে টাইম দিতে আঁরা। ইনশাআল্লাহ, ইনশাআল্লাহ, মামুর বক্তব্য পাইয়্যি, আঁরা যাতে বেগ্গুনে একজন অপরজনরে সাপোর্ট দিলে আসলে উন্নয়ন অয়। ঠিক আছে, আবু শামা ভাই, কিছু হইবেন না? হ্যাঁ। 1 মিনিট, 1 মিনিটে শেষ গরন, আবু শামা ভাই। ইনশাআল্লাহ, ইনশাআল্লাহ, ঠিক আছে, আঁরা আগামীত্তুন চেষ্টা গরিয়ুম আরো মানুষজন রাখিবিল্লাই এবং আলোচনা গরিবিল্লাই। তো মামুন ভাইর হয়তো মোবাইলে চার্জ নাই। তো যাই হোক, মামুন ভাই, এরশাদ ভাই, এরশাদ মামু, আবু শামা ভাই বহুত কিছু শেয়ার গরিয়ন। মানে প্রবাস জীবনর এক্সপেরিয়েন্স, বিশেষ গরি আঁই স্কিলর হতা ফাইয়্যি, এবং ইংলিশ যারা আছে তারার হতা ফাইয়্যি, আর যারা কারিগরি শিক্ষা আছে, তারা যদি হাজ শিখি যাইত ফারে, তইলে তারা যে হনো দেশত গেলে এবং পাশাপাশি ইংলিশ ভাষাগুলো যদি প্রায়োরিটি দি যদি যাইত ফারে, তইলে আশা গরা যায় তারা মোটামুটি যারা এহন লেবার পর্যায়ে আছে, তারাত্তুন একটু এগিয়ে থাকিবো, স্যালারি হই, সুযোগ সুবিধা হই। নেক্সট আঁরা অন্য গেস্ট লইয়েরে এই প্রোগ্রাম ইবা কন্টিনিউ গরিয়ুম। তো সেই পর্যন্ত বেগ্গুনরা দোয়া গরিবেন, ভালো থাকিবেন। আঁইও বিদায় লইর। আবু শামা ভাই কিছু হই চাইলে হন। ঠিক আছে, এদ্দুরেই আর কোনো হতা নাই। হতা অইলদে ঠিক আছে, নতুন নতুন ভাবে আঁরা প্রথম যখন হয়তো আঁরার বহুত কিছু ভুল ত্রুটি অইয়্যে, বেগ্গুনে ক্ষমার দৃষ্টিতে দেখিবা। বেগ্গুনে ক্ষমার দৃষ্টিতে চাওয়া ফরিবো। চাহিদা। অনেক হতা হই ফেলি। জি, জি। অনেক ক্ষমার দৃষ্টিতে চাওয়া ফরিবো, বেগ্গুনর পক্ষত্তুন আর কি। এলাকাত উন্নয়ন হোক, আঁরা বেগ্গুন এক থাকি, হিন্দু, বুদ্ধ, মুসলমান যাতে ইউনিটি থাকে, অন্য অন্য এলাকাত যাতে উপস্থাপন তৈরি অয় যে বিবির বিলা গ্রামমান এইল্লা। আঁরা আসলে বেকে এখনো পিছে থাকি গই, রাস্তাঘাট, বিভিন্ন পরিবেশর কারণে আঁরার এলাকাত হযবরল অবস্থা। তো আঁরাও চাইয়ুম যে যারা এলাকার প্রতিনিধি অক্কল আছে, তারা যাতে একটু সুনজরে আঁরার এলাকার উন্নয়ন গরিত ফারে। এক্কান ফরালেখা দিয়ক, রাস্তাঘাট দিয়ক, আরো আদার্স যে হনো সুযোগ সুবিধা দিয়ক, তারাত্তুন আঁরা এলাকার প্রতিনিধি অক্কলত্তুন আঁরা এক্কান আশা গরি। যারা আজির প্রোগ্রামমান চাইবেন, তারারেও আঁরা অগ্রিম ধন্যবাদ দি রাখির। আঁরার হতাবার্তায় হষ্ট ফাই থাকিলে আঁরার বিষয়ে ক্ষমা সুন্দর দৃষ্টিতে চাইবেন। আঁর সাথে ইতারাও একমত অইবো, ইতারাও যদি হতাবার্তায় হনো ভুল ভ্রান্তি হই থাকে, অনরা একটু ক্ষমা গরি দিবেন। আর আগামীত এই ধরনর প্রোগ্রাম আঁরা আরো কন্টিনিউ গরিয়ুম, চলমান রাইখ্যুম। তই অনারারেও গেস্ট হিসেবে রাইখ্যুম, যারা হতা হইবার মতো আগ্রহ আছে। আঁরা জাস্ট এলাকার বিষয় লই আলোচনা গরিয়ুম। জি, এরশাদ মামু। ইনশাআল্লাহ। তো পরবর্তী আঁরা বিভিন্ন প্রশ্ন লইয়েরে আইস্যুম অনারার সামনে। তো আজিয়া তো আঁরা just recorded programme গরির, আঁরা আগামীত্তুন আঁরা অনলাইন প্রোগ্রাম গরিম, যা একদম সরাসরি লাইভ চলিবো। তো অনারা যে হনো প্রশ্ন পর্ব থাকিলে অনারা শেয়ার গরিত ফারিবেন এবং আঁরার যারা মেহমান থাইবো উত্তর দিবার চেষ্টা গরিবো। তো এই বেগ্গুনর প্রতি আন্তরিক শুভেচ্ছা এবং ভালোবাসা। আল্লায় দোয়া গরিবেন, আঁরাও অনারাল্লা দোয়া গরির। তো আজি আঁর প্রোগ্রামত্তুন হোস্ট হিসেবে বিদায় লইর। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।